సో మార్నింగ్ మనం అయితే ఖచ్చితంగా చెక్ చేసుకోవాలి. తవుడు వేస్తేనే నీళ్ళు తాగడం అనేది అలవాటు అయిపోయింది అనమాట. మనం ఈ దానాలో మినరల్ మిక్చర్ అయితే యాడ్ చేయాల్సి ఉంటుంది. చార్కోఫెనల్ టానిక్ ను వాటర్ అయితే కలిపేసి ఇస్తున్నాం. మల్టీవిటమిన్ టానిక్ అదేవిధంగా లివర్ టానిక్ రెండు కూడా ఒకే రోజు మనం తాపించొచ్చా అని సో హాయ్ వ్యూవర్స్, వెల్కమ్ టు విలేజ్ మల్టీ ఫార్మింగ్ యూట్యూబ్ ఛానల్. సో టైం వచ్చేసి మార్నింగ్ 6 అయితే అవుతుంది. సో పిల్లలన్నీ కూడా ప్రశాంతంగా పడుకొని ఉన్నాయన్నమాట. సో కొన్ని వచ్చేసి వాటర్ తాగుతున్నాయి, కొన్ని ఏమో పడుకొని నెమరు వేసుకుంటున్నాయి అనమాట. సో మనం అన్నింటినీ చెక్ చేసాము, అన్నీ కూడా ఎటువంటి ప్రాబ్లం అయితే లేదు. సో మార్నింగ్ మనం అయితే ఖచ్చితంగా చెక్ చేసుకోవాలి. ఫ్రెండ్స్, లాస్ట్ వీడియోలో మీరు గమనించినట్లయితే మన షెడ్లో ఉండే ఫ్లోర్ అంతా కూడా గుంటలుగా ఉండేది. సో మనం ఇసుక మట్టితోటి ఆ గుంటలన్నీ పూర్తి చేసినాం, లెవెల్ చేసినాం అనమాట. ప్రజెంట్ ఫ్లోర్ అయితే మంచిగా ఉంది. సో దీనివల్ల ఏంటంటే పుట్టెడి పిల్లలు పడుకోవడానికి కంఫర్టబుల్గా ఉంటుంది. అదేవిధంగా అవి డైలీ యూరిన్ అదేవిధంగా పేడ అవన్నీ వేస్తాయి కాబట్టి ఆ యూరిన్ అనేది ఆ నేలలోకి ఇంకిపోతుంది. సో దీనివల్ల ఏంటంటే అమోనియా ఫామ్ అవ్వడం, తర్వాత వాటికి ఏదైనా ఇన్ఫెక్షన్స్ అవ్వడం, కొన్ని సందర్భాల్లో కాళ్ళ మధ్యలో ఇన్ఫెక్షన్ అవ్వడం అట్లా జరుగుతుంది అనమాట. సో ఇట్లాంటివి కూడా తగ్గుతాయి కాబట్టి గుంటలు పడినప్పుడు లేదంటే అమోనియా ఫామ్ అవుతున్నప్పుడు ఖచ్చితంగా మనం మట్టి అయితే వేసుకోవాలి. సో ప్రజెంట్ వచ్చేసి ట్రబ్బులో వాటర్ అయితే లేవనమాట. సో మనం నైట్ పోసిన వాటర్ అంతా కూడా తాగేసినాయి. సో ఇప్పుడైతే మనం వాటర్ అయితే పోయాల్సి ఉంటుంది. సో వాటర్ పోసి దానిపైన మళ్ళీ తౌడు వేస్తే మాత్రం అప్పుడు వాటర్ అయితే ఇష్టంగా తాగుతాయి అనమాట. సో ఎందుకంటే మన వాటికి తౌడు వేస్తేనే నీళ్ళు తాగడం అనేది అలవాటు అయిపోయింది అనమాట. సో నెక్స్ట్ వచ్చేసి ప్రజెంట్ వేసవి కాలం కాబట్టి మనం వాటర్ అయితే ఎక్కువ తాగించాలి. సో ఎందుకంటే మార్నింగ్ నుంచి ఈవినింగ్ వరకు మనం అవుట్ గ్రేజింగ్ అయితే తీసుకెళ్తాం కాబట్టి ఖచ్చితంగా ఎండలోనే ఉంటాయి. సో అందువల్ల అవి డిహైడ్రేట్ అయిపోయే అవకాశం ఎక్కువగా ఉంది. సో అందువల్ల మనం ఏంటంటే వీలైనంత వరకు మంచిగా వాటర్ అయితే తాపించుకొని అప్పుడు అవుట్ గ్రేజింగ్ అయితే తీసుకెళ్ళాలి. సో ఇప్పుడైతే మనం షెడ్ అయితే క్లీన్ చేయాల్సి ఉంటుంది. సో ప్రతిరోజు మనకి ఎన్ని పనులు ఉన్నా కూడా కంపల్సరీ షెడ్ అయితే క్లీన్ చేయాలి. ఆ పేడ అనేది అలానే ఉందంటే వాటికైతే అన్కంఫర్టబుల్గా ఉంటుంది. సో అందుకనేసి మనం డైలీ కూడా క్లీన్ చేయాలి. సో అదేవిధంగా ఆ పేడ అనేది అలా ఉండడం వల్ల వాటి యొక్క కాలి గిట్టల్లోకి అతుక్కుపోవడం జరుగుతుంది అనమాట. సో దానివల్ల ఏంటంటే ఆ కాళ్ళు అనేవి పాడైపోవడం, తర్వాత నడవలేకపోవడం అట్లాంటివి అయితే ప్రాబ్లమ్స్ వస్తాయి. సో అందువల్ల మనం రెగ్యులర్ గా షెడ్ అయితే క్లీన్ చేసుకోవాలి. ఫైనల్ గా షెడ్ అయితే క్లీన్ చేసాం అనమాట. సో ప్రెసెంట్ వచ్చేసి మనం దానా అయితే ప్రిపేర్ చేయాలి. ఇక్కడ కనిపిస్తున్న సిల్వర్ డెక్షాలో వచ్చేసి 3 రకాల దానాలు అయితే యాడ్ చేయడం జరిగింది. సో అవేంటంటే బియ్యపు తౌడు, అదేవిధంగా మినప పొట్టు, అదేవిధంగా బియ్యపు నూకలు. సో ఈ మూడింటిని కూడా ఈక్వల్ రేషియోలో, అంటే ఫర్ ఎగ్జాంపుల్ బియ్యపు తౌడు వచ్చేసి 5 కిలోలు, అదేవిధంగా బియ్యపు నూకలు వచ్చేసి 5 కిలోలు, అదేవిధంగా మినప్పొట్టు వచ్చేసి 5 కిలోలు అనమాట. సో ఈ విధంగా మనం ఈక్వల్ రేషియోలో అయితే యాడ్ చేయడం జరిగింది. సో టోటల్ గా 15 కిలోస్ అనమాట. సో నెక్స్ట్ వచ్చేసి మనం ఈ దానాలో మినరల్ మిక్చర్ అయితే యాడ్ చేయాల్సి ఉంటుంది. సో అది ఎట్లా అంటే 10 కిలోల దానాలో మనం 100 గ్రాములు మినరల్ మిక్చర్ అయితే యాడ్ చేసుకోవాల్సి ఉంటుంది. అట్లా యాడ్ చేసినట్లయితే శరీరానికి అవసరమైన మినరల్స్ అనేవి పుట్టెడి పిల్లలకి అందుతాయి అనమాట. సో దాని ద్వారా పిల్లలు అనేవి మంచిగా గ్రోత్ వస్తాయి అనమాట. నెక్స్ట్ వచ్చేసి ఆ మినరల్ మిక్చర్ కూడా దానాలో పూర్తిగా కలిసేటట్లు మనం అయితే మిక్స్ చేసుకోవాలి. సో ఫైనల్ గా ఈ దానాలో కొద్దిగా వాటర్ వేసి మనం అయితే మళ్ళీ కూడా మిక్స్ చేయాల్సి ఉంటుంది. సో ఎందుకంటే మరీ పౌడర్ లా ఉంటే పొట్టెడి పిల్లలు దానా తినేటప్పుడు వాటికైతే పొరబవడం జరుగుతుంది. సో అందువల్ల మనం కొద్దిగా వాటర్ వేసి మళ్ళీ కూడా మిక్స్ చేసినట్లయితే వాటికి తినడానికి ఎటువంటి ఇబ్బంది అయితే ఉండదు. సో మీకు వీలైతే ఈ దానా అనేది పొట్టెడి పిల్లలకి త్వరగా డైజెషన్ అవ్వడానికి బయో బూస్ట్ పౌడర్ కానీ లేదా హిమాలయ పత్తిసా పౌడర్ కానీ ఈ దానాలో యాడ్ చేయండి. ఒకవేళ ఈ రెండు లేకపోతే మీరు లివర్ టానిక్ కూడా దానాలో అయితే యాడ్ చేసుకోవచ్చు. ఎందుకంటే లివర్ టానిక్ లో కూడా ఆల్కహాల్స్ అయితే ఉంటాయి. అంటే ఆల్కహాల్స్ అనేవి స్ట్రెస్ తగ్గిస్తాయి కాబట్టి ఖచ్చితంగా ఉంటాయి. సో ఈ ఆల్కహాల్స్ అనేవి ఈస్ట్ కల్చర్ లో డెవలప్ చేయడం జరుగుతుంది. సో అందువల్ల పొట్టెడి పిల్లల యొక్క డైజెస్టివ్ సిస్టమ్ అనేది మంచిగా పనిచేస్తుంది. డైజెస్టివ్ సిస్టమ్ మంచిగా పనిచేస్తే అవి తిన్న దానా అనేది త్వరగా డైజెషన్ అవుతుంది అనమాట. సో త్వరగా డైజెషన్ అవ్వకపోతే ఏమవుతుందంటే గ్యాస్ ఫామ్ అయ్యేసి వాటికైతే పొట్ట ఉబ్బడం వంటి ప్రాబ్లమ్స్ అయితే వస్తుంటాయి. అవి రాకుండా మనం బయో బూస్ట్ కానీ లేదా హిమాలయ పత్తిసా కానీ, అవి కూడా లేకపోతే లివర్ టానిక్ ఇట్లా మనం యాడ్ చేసుకొని తినిపించవచ్చు అనమాట. ఫైనల్ గా దానా అయితే రెడీ అయింది అనమాట. ఫ్రెండ్స్, లాస్ట్ వీడియోలో వచ్చేసి మనం కొత్తగా హ్యాచ్ అయిన కోడి పిల్లలకు లివర్ టానిక్ అయితే వాటర్ లో కలిపేసి ఇవ్వడం జరిగింది. సో ప్రెసెంట్ వచ్చేసి చార్కోఫెనల్ టానిక్ ను వాటర్ లో అయితే కలిపేసి ఇస్తున్నాం. ఈ టానిక్ వచ్చేసి మినరల్స్ సంబంధించిన టానిక్ అనమాట. సో ఈ మినరల్స్ వల్ల కోడి పిల్లలు అనేవి ఫాస్ట్ గా గ్రోత్ అయితే వస్తాయి అనమాట. సో అదే విధంగా మనం పొట్టెడి పిల్లలకు కలిపిన దానా కూడా నేనైతే ఇవ్వడం జరుగుతుంది. ఫ్రెండ్స్, లాస్ట్ వీడియో సంబంధించి కొన్ని కామెంట్స్ అయితే వచ్చాయన్నమాట. సో ఆ కామెంట్స్ సంబంధించి ఇప్పుడైతే ఎక్స్ప్లెయిన్ చేస్తాను. సో మీరైతే చివరి వరకు చూడడానికి ప్రయత్నించండి, ఓకేనా? సో ఖచ్చితంగా మీకైతే ఉపయోగపడతాయి. సో ఫస్ట్ కామెంట్ వచ్చేసి మల్టీవిటమిన్ టానిక్ అదేవిధంగా లివర్ టానిక్ రెండు కూడా ఒకే రోజు మనం తాపించొచ్చా అని చెప్పేసి అడిగారు. సో ఖచ్చితంగా ఒకటే రోజు మనం మల్టీవిటమిన్ టానిక్ లివర్ టానిక్ కూడా తాపించవచ్చు. మార్నింగ్ వచ్చేసి మల్టీవిటమిన్ టానిక్, ఈవినింగ్ టైంలో మీరు లివర్ టానిక్ అయితే పెట్టుకోవచ్చు. సో వీలైనంత వరకు లివర్ టానిక్ను
ఈవినింగ్ టైంలో తాపించడానికి ట్రై చేయండి. ఎందుకంటే ఈవినింగ్ టైంలో అవి ఫుల్గా గడ్డి మేసి ఉంటాయి. అదేవిధంగా లివర్ టానిక్ లో ఉన్న ఆల్కహాల్, సో పొట్టేలు పిల్లలు కానీ లేదా గొర్రెలు కానీ అవి తిన్న దానా తర్వాత వచ్చేసి గడ్డి, ఇవి ఫాస్ట్ గా డైజెషన్ అవడానికి సపోర్ట్ చేస్తాయి అనమాట. అట్ ద సేమ్ టైం వాటి యొక్క స్ట్రెస్ అనేది కూడా తగ్గుద్ది అనమాట. ఎందుకంటే అవుట్ గ్రేజింగ్ లో మార్నింగ్ నుంచి ఈవినింగ్ వరకు తిరుగుతాయి కదా, సో వాటికి ఎటువంటి స్ట్రెస్ ఉన్నా కూడా తగ్గుద్ది అనమాట. సో ఈ లివర్ టానిక్ అనేది ఈవినింగ్ టైంలోనే మీరు యూజ్ చేయడానికి ప్రయత్నించండి. సో నెక్స్ట్ కామెంట్ వచ్చేసి షెడ్ లో పెట్టి పెంచడానికి అదేవిధంగా బయట తిప్పడానికి తేడా ఏంటని చెప్పేసి అడిగారు. షెడ్ లో పెట్టి పెంచినా లేదంటే బయట తిప్పినా రెండింటిలో కూడా ఎటువంటి తేడా అయితే ఉండదు. సో మన మెయింటెనెన్స్ లో తేడా ఉన్నట్లయితే వాటి యొక్క గ్రోత్ లో కూడా తేడా ఉంటది. సో గుర్తుపెట్టుకోండి, అనిమల్స్ గ్రోత్ అనేది న్యూట్రిషన్స్ మీద అదేవిధంగా డైలీ అవి గ్రహించే శక్తి మీద డిపెండ్ అయి ఉంటది. సో ఎప్పుడైతే వాటికి అవసరమైన శక్తి కన్నా కూడా ఎక్కువ శక్తిని గడ్డి ద్వారా లేదా దానా ద్వారా గ్రహిస్తాయో ఇప్పుడు ఏంటంటే వెయిట్ గెయిన్ అయితే అవుతాయి అనమాట. వాటి యొక్క అవసరానికి పోను మిగిలిన శక్తిని వాటి శరీరంలో అయితే స్టోర్ చేస్తాయి అనమాట. ఇప్పుడు ఏంటంటే వెయిట్ గెయిన్ అనేది ఆటోమేటిక్ గా వస్తాయి. షెడ్ లో పెంచడానికి బయట తిప్పడానికి ఎటువంటి తేడా అయితే ఉండదు. అది మన మెయింటెనెన్స్ మీద డిపెండ్ అయి ఉంటది అనమాట. ఓకేనా. సో ప్రెసెంట్ టైం వచ్చేసి సాయంత్రం 7 గంటలు అయితే అవుతుంది. సో మనమైతే ఇప్పుడు లివర్ టానిక్ అయితే తాపిస్తున్నాం అనమాట. ఎందుకంటే ముందు రోజు మనం డివార్మింగ్ అయితే చేయడం జరిగింది. సో అందువల్ల తర్వాత రోజు ఈవినింగ్ నుంచి మనం 2 to 3 days లివర్ టానిక్ పెట్టుకున్నట్లయితే లివర్ ఫంక్షనాలిటీ అనేది మంచిగా ఉంటది అనమాట. అందువల్ల సో లివర్ ఫంక్షనాలిటీ బాగుంటే వాటి యొక్క గ్రోత్ కూడా మంచిగానే ఉంటది. కాబట్టి మనం డివార్మింగ్ చేసినప్పుడు కానీ వ్యాక్సినేషన్ చేసినప్పుడు కానీ తర్వాత రోజు నుంచి ఒక 2 to 3 days అయితే లివర్ టానిక్ అయితే పెట్టుకోవాలి. సో ఈ విషయం అయితే గుర్తుపెట్టుకోండి.